여러분 여기 아시나요? 참나무를 지그재그로 쌓아 올려 닭을 익히는 신호등 장작구이. 이곳은 수도권에서 장작구이 1위 맛집으로 여전히 달리고 있더라고요. 저도 이곳은 생각날 땐 서울에서 넘어오며 종종 들리는 곳인데 여전히 빠글빠글 사람들이 찾는 맛집이더라고요. 소문으로는 트럭 장사를 하시다 이렇게 크게 자리 잡으셨다고 하는데 저희 입맛 까다로운 어머니 이 집 통닭은 아무도 안 주고 혼자 드신답니다.